정도 예정되고요. 그 404가 끝난 뒤에 그 특별히 404에 기타 정세현 씨가 만든 반성해왔다는 뮤직비디오가 상영될 예정입니다. 놓치지 말고 봐주시고요. 그리고 그 텍스처 프레자일은 그 전자음악, 노이즈 음악, 그리고 앰비언트 그런 소스 장르의 음악을 주로 기획하고 있는 공연기획 프로젝트입니다. 여러분이 앞으로도 이런 공연을 많이 보고 싶으시면 저희를 많이 후원해주시면 감사하겠습니다. 밖에 나가시면 파란 통에 저희 후원 박스가 있으니까 많이 후원해주시면 감사하겠습니다. 오늘 보여주셔서 감사합니다. Oh